สวัสดีครับพี่น้อง ตอนนี้เป็นเวลาประมาณตี 4 ครับ สวัสดีครับ สวัสดีครับ สาวดาวจ้า บ่าวไทยครับ ช่องเฮาขออนุญาตบ่ให้พี่น้องคอมเมนต์ แปะลิงก์เว็บพนันด้วยครับเด้อ ขอบคุณครับ ขอบคุณค่ะ ผมตื่นขึ้นมาแล้วนอนบ่หลับ นึกขึ้นได้ว่า มีแนวเฮ็ดอยู่ครับ กำลังสิเช้าแล้วครับ ตอนนี้ตี 4 เนี่ยพี่น้อง เบิ่งพระจันทร์ครับ ครึ่งดวงครับ พระจันทร์ครึ่งดวง เดี๋ยวผมสิไปเฮ็ดซ่อมบำรุงกองชุดครับ นึกขึ้นได้ว่า มันนึกขึ้นได้ว่ามันฉีกนะครับ ตรงแผ่นหน้า ข้างหน้าของกระเดื่องนี่มันมีฮอยฉีกครับพี่น้อง เดี๋ยวสิรื้อซ่อมกองชุดพี่น้อง อันนี้ก็เป็นห้องเก็บอุปกรณ์เครื่องเสียงพี่น้อง นี่ครับกองชุด กองชุดผมก็จะมีอยู่สามชุดพี่น้อง นี่ก็เป็นชุดหนึ่งก็คือกองยามาฮ่าคัสตอมครับ คัสตอมของยามาฮ่า นี่ครับ นี่ชุดหนึ่ง ชุดนี้ก็ คันเป็นพวกของยามาฮ่าครับ บอกเลยว่ามาตรฐานครับ มาตรฐาน แต่ว่ากองชุดเนี่ย ผมทันได้เปลี่ยนหนังกองใหม่อยู่ครับ หนังกอง หน้ากองใหม่ เปลี่ยนหนังกองเบิดชุดก็น่าจะประมาณ 5,000 กว่าบาทครับ 5,000 กว่าบาท ก็ทันได้เปลี่ยน แต่ว่าถามว่าใช้ได้บ่ ใช้ได้พี่น้อง แต่ว่าระยะเวลาคล้ายๆ ยางรถยนต์แหละครับ มันใช้งานมาประมาณปี 2 ปี ก็หน้ามันก็สิตาย ก็เลยทันได้เปลี่ยนหน้ากองครับพี่น้อง แต่ว่ากองหลักๆ ที่ผมใช้คือตัวนี้ ตัวนี้เปลี่ยนหน้ากองมาเรียบร้อยครับ ชุดนี้ก็เป็นชุดเดียวกันกับนี่แหละครับ แต่ว่ามันคนละสีซื่อๆ ตัวนี้สีแดง ตัวนี้สีส้มครับ แล้วก็ตัวนี้ก็โดนแฮงนะครับ ตัวนี้โดนแฮง ตัวนี้ทนไม้ทนมือแฮง ตัวนี้ของลูกของเพิร์ลครับ เป็นตระกูลของเพิร์ลนะครับ มันเป็นรุ่นมาเปก มาเปก แต่ว่าก็อยู่เป็นตระกูลนะครับ พวกเพิร์ลครับ กองเพิร์ลนะครับ สามชุดครับ ผมจะเอาชุดนี้ครับ มา เขาเรียกว่ามาบำรุงครับ มาซอยเซฟ ซอยรักษา เฮ็ดให้อุปกรณ์เฮามันยืดอายุในการใช้งานมันพี่น้องครับ เดี๋ยวมาจัดการรื้อ แล้วก็มาเฮ็ดกันเลยครับพี่น้อง ไปครับพี่น้อง ช่วงนี้เป็นเวลาตี 4 เด้อครับพี่น้อง ตี 4 ตี 5 แล้วนะครับ คันนอนอยู่ซื่อมันก็นอนบ่หลับพี่น้อง นอนบ่หลับก็เสียเวลา มาเฮ็ดเวียกดีกว่าพี่น้องครับ เอากองมาเฮ็ดครับพี่น้อง เดี๋ยวผมสิถ่ายเป็นไทม์แลปส์นะครับ ถ่ายเป็นไทม์แลปส์ให้พี่น้องได้เบิ่งครับ ถ่ายเป็นไทม์แลปส์แบบยาวๆ ให้พี่น้องได้เบิ่งครับ ไปพี่น้อง ไปรื้อแกะกัน อุปกรณ์ในการรื้อก็สิใช้ตัวนี้ครับ พี่น้อง มันเป็นคืออุปกรณ์ขันของกองสุดพี่น้อง ตัวนี้นะครับ แล้วอุปกรณ์ในการที่จะรื้อมัน ครับพี่น้อง ไปรื้อกองกันเลยครับ ครับพี่น้อง นี่ก็รื้อออกมาเรียบร้อยแล้วครับ รื้อหน้ากองออกมาพี่น้อง นั่นคือน็อตที่ใส่ขันของหน้ากองครับ นี่ครับ ในส่วนนี้ที่ผมสิมาบำรุงก็คือในส่วนนี้พี่น้อง นี่ครับ พี่น้องสังเกตเบิ่ง นี่ครับ ตัวนี้คันแม่นเฮาบ่จัดการตัวนี้ มันสิซี้ขึ้นไปเลยพี่น้อง สิซี้ขึ้นไปเรื่อย ไปงานมาล่าสุด ก็เลยสังเกตเห็นว่า ตัวนี้เริ่มมีฮอยฉีกพี่น้อง เนาะ เฮาสิมารักษาหรือว่าบำรุงตัวนี้ครับ หลักการมันก็คือ ผมสิเอาซิลิโคน ซิลิโคนสิเป็นยางสิครับ ซิลิโคนสิเป็นยางยืดได้จั่งซี้แหละครับ มาซีลรอบๆ นี่ครับ มาแปะรอบๆ นี่ครับ จากด้านในครับ ข้างนอกมันก็สิแนมบ่เห็น เพราะว่ากองชุดเนี่ย ยามถืกกระแทกหรือว่ายามเหยียบนี่ครับ มันสิเป็นลมตีมากับพื้นนี่ตลอดครับ คันแม่นเฮาบ่รักษาตัวนี้ไว้ปุ๊บเนี่ย มันสิฉีก มันสิลามไปเลยพี่น้อง พี่น้อง นี่ล่ะคือขั้นตอนในการรักษา จัดการมัน รักษามัน ผมเห็นแล้วครับ รักษา เอาสิก็ได้ครับพี่น้อง เห็นละ เห็นละ ซิลิโคนอาจจะยาก หาบ่เห็น เอานี่แปะก็ได้พี่น้อง มาครับพี่น้อง เอาตัวนี้แปะเลย เห็นละ นี่ครับ เทปกาวนี่ครับพี่น้อง เทปกาวครับ เทปแดงๆ ตัวนี้ครับ แปะ อุปกรณ์ดนตรี อุปกรณ์ให้เช่าเนี่ย คันแม่นอิหยังพอรักษาได้ อิหยังพอเซฟได้ ก็จัดการมันครับ สังเกตเด้อพี่น้องว่า คือตัวนี้คือกัน ตัวนี้นี่ ขอบตัวนี้เนี่ย ตัวนี้มันมาจากโรงงานเด้อพี่น้อง เออ บ่แม่นจากโรงงาน ตัวนี้ผมซื้อมา แม่นๆ ตัวนี้ผมซื้อมา คือหน้ามันเป็นจั่งซี้ ข้างในมันนี่เป็นจั่งซี้ ผมซื้อตัวนี้มาแปะครับ มันก็สิเซฟ บ่ให้มันฉีกขึ้นมาเลย บ่ให้มันฉีกลามขึ้นมาพี่น้อง เพราะว่าชุดเนี่ย อันนี้พี่น้อง สมัยก่อนน่ะ นี่ครับ มันเริ่มฉีกแล้วนี่ เฮาต้องเอาตัวนี้มาแปะไว้ มันก็สิบ่ฉีกต่อไป คันแม่นเฮาปล่อยไว้ปุ๊บ มันก็สิฉีกไปเรื่อย สังเกตตัวนี้คือกันครับพี่น้อง ชุดเนี่ย คันแม่นบ่มีตัวนี้มาแปะไว้จั่งซี้เนี่ย ตัวนี้ก็สิฉีกออกเรื่อยๆ พี่น้อง นี่แหละครับหลักการ ถามว่าตัวนี้อิหยังคือเจาะบ่ฮะนี่ ตัวนี้อิหยังคือเจาะพี่น้อง ตัวเนี้ยเจาะเพราะว่าเฮาสิเอาไมค์เข้าไปยัด เอาไมค์ยัดเข้าไปข้างในพี่น้อง เนาะ ส่วนมากเขาสิเจาะเบิด มันก็มีอยู่ครับ ที่บ่เจาะก็มีอยู่ แต่ว่าการเจาะมันเฮ็ดให้ได้เสียงหนึ่ง ได้โทนหนึ่ง แล้วก็เฮ็ดให้เอาไมค์ สามารถเอาไมค์แหย่เข้าไปได้นะครับ เพราะว่ากระเดื่องนี่มัน ส่วนมากเขาสิใช้เป็นไมค์สองไมค์ครับพี่น้อง เป็นไมค์ตัวในกับไมค์ตัวนอกนะครับ ไมค์ตัวในก็ยัดเข้าไปข้างใน ตัวนอกก็เอาไว้ข้างนอก ใช้เป็นกระเดื่องใช้สองไมค์ อิหยังประมาณนี้พี่น้อง นี่นะครับ บัดท่านี่ตัวนี้ นี่ครับ มันเริ่มสิฉีกพี่น้อง เริ่มสิฉีกเนี่ย เฮาต้องมาเซฟมัน บ่ให้มันฉีกไปหน้า คันบ่เซฟ จั่งใดก็ฉีกพี่น้อง เพราะมันฉีกแล้วเกิดความเสียหาย เสียหายปุ๊บก็เสียเงินพี่น้อง มา เฮาสิมาซ่อมมันพี่น้อง รักษามัน นะครับ บ่มีหยังพี่น้อง ก็แปะนี่แหละครับ ทีแรกว่าสิเอาซิลิโคนมายิง แต่ว่าตอนนี้มันตี 4 พี่น้อง พวกช่างเพิ่นทันได้ตื่น ผมก็หาบ่เห็นเนาะ ว่ามันอยู่ไส นี่ครับพี่น้อง รักษา เซฟอุปกรณ์ นอนแต่เว็นครับพี่น้อง มื้อนี้ ผมนอนตั้งแต่ 6 โมงแลงครับ 6 โมงก็เลยตื่นเร็ว ตื่นเร็วแล้วมันนอนบ่หลับพี่น้อง นอนบ่หลับ นอนบ่หลับก็เลยหาแนวเฮ็ด นอนบ่หลับ พลิกไปพลิกมาหาแนวเฮ็ด เอ้ย นอนไปมา พลิกไปพลิกมา มันนอนบ่หลับ ก็เลยหาแนวเฮ็ด คันเสียเวลา คันแม่น ก็เลยลุกมาเฮ็ด นึกขึ้นได้ว่านี่ครับ นึกขึ้นได้ว่ามัน งานล่าสุดเห็นมันเริ่มฉีกแล้ว นี่แหละพี่น้อง ขอบมันสิกระพือตลอดยามนักดนตรีเพิ่นเล่นสิกระพือเนาะ มันสิฉีก นี่เนาะ ซอยเซฟมัน ของที่เฮามี คันแม่นเฮาบ่รักษาก็แฮ่งพังไปหน้าพี่น้อง แน่นอนว่าเหนียวหนึบพี่น้อง เพราะว่าตัวนี้มันเป็นจุดที่ลมผ่านตลอด ลมตี ยามเขาเหยียบกระเดื่อง ลมสิตี มันสิกระพือ กระพือเฮ็ดให้เกิดการชำรุดเสียหาย แปะไว้พี่น้อง พี่น้อง อันนี้คือด้านในเป็นสิแหละ ถือว่าซีลเรียบร้อยครับ ทีนี้ปุ๊บ เราก็มาเบิ่งด้านหลังมันนะครับ ด้านหน้าไหมล่ะ นี่ครับ จุดที่มันสิฉีกไปเรื่อยครับพี่น้อง แปะไว้แล้วครับ มองจากด้านนอกก็บ่เห็นว่ามีการแปะไว้นะครับ ก็ประมาณนี้แหละพี่น้อง นึกขึ้นได้ว่ามันเริ่มกระพือแล้วนะ ครับ ก็ประกอบใส่ครับพี่น้อง ก็ประมาณนี้ครับ ทีนี้เราสิประกอบใส่คือเก่า ครับพี่น้อง ก็ประมาณนี้ครับ ถือว่าเรียบร้อยแล้วครับพี่น้อง มาเฮ็ดซ่อม นี่ครับ เรียบร้อยแล้วครับพี่น้อง นี่ก็ตึงๆ นะครับ การ เขาเรียกว่าการเค็ง หรือว่าการจูน หน้ากลองกะ ข้างหลังกะสิบ่ตึงหลาย อันนี้ก็สิตึงหลายกว่าครับพี่น้อง หลักการก็คือหม่องเหยียบกระเดื่องด้านหลังนี่ครับ ตัวนี้ก็สิบ่ตึงหลายครับ ตัวนี้มันสิบ่ตึงหลาย แต่ว่าด้านหน้าก็สิตึงกว่า เพื่อให้เสียงมันสั้นมันยาวพี่น้อง หลักการประมาณนี้ อันนี้ก็เรียบร้อยแล้วครับพี่น้อง เพราะว่าเฮามาเฮ็ดจุดที่มันสิมีปัญหาต่อไปในอนาคตคือจุดนี้ครับ มันสิฉีก รียบร้อยแล้วครับพี่น้อง ครับ อุปกรณ์แต่ละอย่าง พอสังเกตเห็น พอเบิ่งว่าแต่ละอย่างตัวใดมันเริ่มสิมีปัญหาแหน่ ก็มาดูแลจั่งซี้ล่ะพี่น้อง บางทีจั่งซี้ก็หาโซนิกมาสีด เพราะว่าบางทีมันก็สิมีสนิมอิหยังจั่งซี้เนาะ เอาโซนิกมาสีดมัน นี่ล่ะพี่น้อง มีเวลาก็หาเฮ็ด เบิ่งนั่นเบิ่งนี่ ดูแลอุปกรณ์ครับ คันบ่ดูแลบ่เซฟเจ้าของ แฮ่งพังไปหน้าพี่น้อง นี่แหละครับ มีอุปกรณ์ก็ดูแลรักษามันนะครับ เฮ็ดเครื่องเสียงให้เช่าครับพี่น้อง ธุรกิจแบบครอบครัวนี่แหละ ค่อยๆเก็บค่อยกำมาพี่น้อง ตั้งแต่แรกๆ สมัยแรกๆ ซื้อลำโพง เอาสิพี่น้อง ตอนแรกอะ ผมซื้อลำโพงชุดแรกอะครับ 200,000 บาทพี่น้อง 200,000 บาทเนาะ แต่ว่ามันเป็นลำโพงที่แบบว่า คือตอนแรกบ่มีความรู้เลยครับ อาศัยว่า 200,000 บาทได้หยังแหน่ ก็ซื้อมา ซื้อมา บัดทีนี้ ช่วงปีแรก รับงานบ่ได้พี่น้อง เพราะว่ามันเป็นลำโพงที่ อุปกรณ์ที่โนเนมพี่น้อง มันบ่มียี่ห้อ ก็เลยบ่รับงานเลยปีแรก ในเงิน 200,000 บาทก็คือแบบจ่ายไปซื่อๆ แต่บ่มีงานเลยพี่น้อง บัดทีนี้ปีที่สองเราก็ลงทุนใหม่ ผมก็ลงทุนใหม่นี่แหละเนาะ ผมเป็นนักดนตรี เป็นนักดนตรีก็เลยมีพรรคพวก มีเพื่อนฝูงเนาะครับเนาะ ยามไปเล่นดนตรีร้านอาหารก็ปรับมิกเองนะครับ เปิดเสียง เปิดไมค์เอง เปิดอิหยังกีตาร์เองอะนะพี่น้อง มันก็เลยเข้าใจหลักการในการเอาเสียงออกคร่าวๆอะนะ ทีนี้ปีแรกอะบ่ได้งานเลยครับ เงิน 200,000 ก็เลยถือว่าเอาดองไว้ซื่อๆ เพราะว่าเขาเจ้าจ้างบักหลายหนึ่ง 200,000 บาท แต่ก็มันเป็นลำโพงโนเนมอะพี่น้อง มันเป็นลำโพงบ่มียี่ห้อ เขาเจ้าก็ต่อราคา ต่อราคามา ก็เลยมาคิดเบิ่ง โอ้ย แต่ก่อนผมก็บ่มีรถใหญ่เด้พี่น้อง แต่ก่อนบ่มีรถ ยามเขาเจ้าจ้างก็ต้องเช่ารถเขาเจ้า เช่ารถ แล้วต้องจ้างคนยกของ เขาเจ้าจ้างมาบ่กี่พันบาท สรุปแล้วเอาของไปแต่ว่าเราบ่ได้เงินจักบาท สมัยแรกๆอะ มาเฉลี่ยแล้วบ่ได้เงิน ก็เลยบ่รับงานเลย ก็เลยอ่ะ เก็บเป็นประสบการณ์ ก็เอาชุดนั้นแหละครับพี่น้อง ยามแบบเอาเปิดอยู่กับญาติพี่น้องนี่แหละครับ บ่รับงาน แต่ว่าเปิดยามปีใหม่อยู่ที่ทำงานนี่ครับ ก็เอามาเปิดให้พี่น้องม่วนซื่นร้องเพลงกันซื่อๆ บ่ได้รับงานอิหยัง ปีสองผมก็เลยตัดสินใจใหม่ครับ ซื้ออีก 200,000 บาท 200,000 บาท ที่นี่ก็ 200,000 บาท ที่นี่ซื้อลำโพง JBL พี่น้อง นี่ล่ะชุดนี่ล่ะที่แรกพี่น้อง เดี๋ยวให้เบิ่ง นี่ครับ ชุดนี้พี่น้อง ชุดนี้ เป็นตาหัวบ่พี่น้อง 200,000 บาทเนี่ย ซื้อลำโพง JBL พี่น้อง นี่แหละครับ ซื้อลำโพง JBL ชุดแรก 200,000 บาทพี่น้อง บ่มีหยังอีกเลย 200,000 บาทได้ของประมาณสามสี่อย่างหนึ่งพี่น้อง ผมก็บ่เคยมาใส่ของแพงเนาะ ตอนนั้นนะ เฮาเฮ็ดใหม่ๆเนาะ แต่ว่าก็เพื่อให้ลูกค้าสบายใจ ให้ลูกค้าจ้างแบบว่าบ่ต้องมีคำถามอิหยังอะครับ ก็เลยซื้อ JBL นี่ครับ ตัวนี้นะพี่น้อง นี่ชุดนี้ นี่ครับ สองใบเนี่ย สองใบนี่พี่น้อง สองใบนี่ 42,000 หรือ 44,000 นี่ล่ะ ผมก็จำบ่ได้ สองใบนี่ครับ หายไปแล้วครับพี่น้อง 40,000 กว่า เงิน 200,000 นี่พี่น้องนี่ ซื้อตัวนี้ แล้วก็ไมค์ลอย ไมค์ลอยก็หมื่นกว่าบาท 16,000 บ่ แต่ก่อน เป็น 50,000 แล้วพี่น้อง มันสิไปเลยนะ แสนแรกสิไปแล้วพี่น้อง แล้วก็ได้อีหยังอีก ไม่ได้ขา สแตนโน้ต อ๋อ เดี๋ยวพี่น้องนี่ เดี๋ยวลำโพงใบนี้ นี่ครับ เดี๋ยวลำโพงใบนี้พี่น้อง ตัวนี้ก็ใบละ ตีไปใบละหมื่นเดี๋ยวพี่น้อง หนึ่งใบ สองใบ 20,000 ละพี่น้อง 200,000 บาท ที่แรกบ่ได้หยังเลยอีหลี มันเป็นของที่มีราคาสูง มันก็เลย 200,000 บาทได้มาประมาณสามสี่อย่างนี่แหละพี่น้อง นี่ตัวนี้ก็หมื่น 60,000 ละพี่น้อง ไมค์ก็ 70,000 80,000 ละพี่น้อง เพราะว่ามัน 16,000 เนาะ ไมค์เนาะ 80,000 ละ ทีนี้ก็มาเป็นพาวเวอร์ พาวเวอร์ที่เอามาเฮ็ด เอาตัวนี้ออกมาเนี่ยครับ ตัวนี้พาวเวอร์ตัวนี้ก็ 20,000 กว่าบาท แสนแล้วครับ แล้วก็เป็นพวกขาตั้ง ขาตั้ง ขาตั้งก็สิเป็นประมาณนี้แหละครับ สมัยก่อนเนาะ ขาตั้ง แร็ค มันสิมีแร็ค ซื้อมิก มิกมันสิมีแร็ค มิก มันเป็นมิกอนาล็อกสมัยก่อนครับ มิกซาวด์คาร์บอนาล็อก แล้วก็มีกล่อง แล้วก็สายพวก XLR อย่างเงี้ยนะครับ ซื้อไมค์พร้อมพี่น้อง แม่น ไมค์ก็ต้องเป็นยี่ห้อชัวร์ ไมค์ตัวหนึ่งก็ราคา ปกติมัน 4,000 กว่าบาท แต่ว่าเราซื้อตรงจากมหาจักร ได้ราคาอยู่ตัวละ 3,500 พี่น้อง ซื้อไมค์ ไมค์ก็สองตัวก็ 7,000 นั่นแหละพี่น้อง อุปกรณ์ 200,000 บาทได้ประมาณนี้แหละครับพี่น้อง ได้ละ ได้เนี่ย สิเห็นเป็นหลักคือตัวนี้ แล้วก็ตัวนี้พี่น้อง อันนี้มาซื้อทีหลังครับ ถืกใจแล้วก็มัก มันใช้งานดี แล้วก็ลูกค้าก็มักแฮง ก็เลยซื้อเพิ่มมาเรื่อยๆ พี่น้อง นี่แหละครับ ในการเดินทางที่แรกๆ เลย สุดท้ายนี่ก็ซื้อมาเรื่อยๆ พี่น้อง แต่ละปี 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 ซื้อมาเรื่อยๆ ว่าผมเฮ็ดงานออฟฟิศเนาะ แล้วก็กลางคืนเล่นดนตรี ออฟฟิศเนี่ยผมเบิกออฟฟิศมาซื้อนี่แหละครับพี่น้อง มาลงจังซี่ละ ปีละ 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 แต่ว่าในส่วนของงานดนตรีกลางคืนก็เอา ก็เลยบ่ได้ใช้เงินออฟฟิศ เอาเงินมาลงนี่ครับพี่น้อง บัดท่านี้พอเริ่มมีงานมาพี่น้อง ทีนี้ลูกค้าเริ่มจ้างแล้วก็เอาจากลูกค้าจ้างครับ เอาเงินจากลูกค้าที่ลูกค้าจ้างเฮานั่นแหละ มาลงซุมนี่ท่าพี่น้อง มาซื้อซุมนี่ ก็เลยเป็นจังซี่เลยพี่น้อง มันก็เลยได้มาจังซี่แหละพี่น้อง นี่แหละ ในการเริ่มต้น อันนี้ก็มักเองนะครับเนี่ยพี่น้องเนี่ย มักเองเนี่ย มักเอง อยากได้เองพี่น้อง ตัวนี้ก็บ่แม่นซื้อสดเด้พี่น้อง มันแพง เพราะว่าผมเป็นมือกีตาร์เนาะ มักเอง อยากได้เอง ตัวเนี่ยราคา 50,000 กว่าบาท 50,000 ก็ผ่อนเดือนละ 5,000 5,500 หรือ นี่แหละครับ ปีหนึ่งพี่น้อง เนี่ย ผ่อนปีหนึ่งก็ได้มา ถามว่าเอาไปลูกค้าเช่าจักงาน เอาไปบ่กี่งานครับ เพราะหยัง เพราะว่าส่วนมากงานที่ผมไปมันเป็นงานโรงแรม งานโรงแรมมันสิเวทีมันสิน้อย พื้นที่สิจำกัด พอตัวนี้ไปปุ๊บเนี่ย มันดังแฮงจนแบบ มันดังแฮงโพดพี่น้อง มันดังมาก มันดังมากๆ จนมันสิเหมาะกับพวกคอนเสิร์ตใหญ่ๆ แต่ว่าคันแม่นเราไปงานโรงแรมเนี่ย มันใส่บ่ได้เลย มันดังมาก มันดังแฮงอีหลี ไปกวนเสียงไมค์ เสียงนั่นเสียงนี่พี่น้อง นี่ก็ ตัวนี้ก็ผ่อนเอาพี่น้อง อยากได้เอง แต่ว่ามาใช้งานให้ลูกค้าเช่าแล้ว บ่ได้ใช้เลยพี่น้อง แต่ว่าเขาเจ้าเช่าไปถ่ายเอ็มวี แม่นพี่น้อง ตัวนี้เขาเจ้าเช่าไปถ่ายเอ็มวีนะครับ บ่ได้เสียบปลั๊ก บ่ได้หยัง เอาไปตั้งซื่อๆ แล้วก็ถ่ายเอ็มวี แม่น เขาเจ้าเช่าไปถ่ายเอ็มวีตัวนี้เนาะ นี่ก็ผ่อนเอาพี่น้อง นี่ผ่อนเอา ผ่อนเอา อันนี้ก็ตู้เบส ตัวนี้ก็มักเองคือกันนี่แหละพี่น้อง นี่ก็ผ่อนเอาคือกัน ตัวนี้ก็ 40,000 กว่าบาท ตู้เบสนี่ครับ นี่หัวมันเป็น นี่หัวอยู่นี่ นี่ก็ผ่อนเอาคือกัน ตัวนี้มัน 40,000 กว่าบาท ก็ผ่อนคือกัน ผ่อน 10 เดือน 10 เดือน บ่แม่น 1 ปี 10 เดือน นี่ก็เดือนละ 4,000 กว่าบาท ครับพี่น้อง ค่อยๆ ซื้อมาเรื่อยๆ พี่น้อง มันก็เลยกลายเป็น นี่แหละพี่น้อง มันก็เลยกลายเป็นหลาย พี่น้องก็ถาม ลูกค้าก็ถามอยู่ โอ้ ทำไมมีเครื่องเสียงเยอะ เพิ่นว่า มันก็ซื้อเพิ่มเรื่อยๆ เนาะพี่น้องเนาะ มันก็ตามเวลาเนาะ เฮ็ดเครื่องเสียงมา 10 กว่าปีแล้วพี่น้อง อันนี้ก็เป็นไฟ อุปกรณ์ไฟ ไฟนี่ก็หลายอยู่พี่น้อง แต่ว่าบ่ค่อยได้ให้เช่า เพราะว่าเฮาบ่ค่อยเก่ง ว่าไง บ่ชำนาญ แต่ว่าก็เปิดปิดอิหยังก็ได้อยู่พี่น้อง แต่ว่าคันแม่นเฮาบ่เก่งคัก แล้วก็บ่ชำนาญอีหลี ก็บ่อยากรับงานพอปานใดเนาะพี่น้อง นี่พี่น้องเว้าถึงลำโพงชุดแรก นี่พี่น้องนี่ พี่น้องสังเกตเบิ่งลำโพงชุดแรกนี่ ตัวนี้เลยครับนี่ นี่แหละที่ผมบอกเนี่ย โนเนมเนี่ย ชุดแรกเนี่ย ลงไป 200,000 เนี่ย ลูกค้าเช่ามาปุ๊บ โอ้ย เบิดเลยครับ แล้วก็เป็นลำโพงที่ใบใหญ่แฮง หนักแฮงพี่น้อง ก็เลยปีแรกบ่ได้รับงานเลยนะครับ นี่แหละครับ เอาไว้นี่ครับ เอาไว้ เอาไว้ ถือว่าเป็นความทรงจำพี่น้อง แต่ว่าทางในนี่ผมเปลี่ยนดอกอีกแล้วเด้ ผมไปโม่เปลี่ยนดอกใหม่ล่ะ ซื้อดอกเปลี่ยนใหม่แล้วก็ ถือว่าฟังใช้ได้อยู่พี่น้อง แต่ว่ามันใหญ่แล้วมันหนัก บ่เอาไปเลย มาท่านี่ก็มาเปลี่ยนจากตัวนี้เนาะพี่น้องเนาะ เปลี่ยนจากลำโพงซับตัวนี้นะ อัพขึ้นมาเป็นตัวนี้พี่น้อง ปึ๊บไปเลยท่านี่ เป็น JBL ตัวนี้พี่น้อง เป็นลูกเต๋าเล็กๆ นะครับ นี่พี่น้อง เล็กๆ ยกผู้เดียวก็ได้ เบา แล้วก็เสียงดี ราคาก็สูงนำนะครับ ทีนี้ก็มาใส่ตัวนี้พี่น้องเนาะ ครั้งแรกที่ได้ยินเสียงมัน โอ้ พี่น้อง มักแฮงหลาย เสียงเบส เสียงเบส โอ้ย ยืดจนเป็นตาย้าน ยืดแบบยืดยาว บึบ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  ครับ คุณภาพเขาเจ้าเฮ็ดมา ท่านี่ก็มีความรู้เรื่องลำโพงหลายขึ้น ทีนี้พี่น้องก็ซื้อมา แต่ว่าล่าสุดที่เกิดเหตุพี่น้อง JBL ที่มีปัญหาอย่างนี้ ปกติมันสิอยู่หม่องนี้ JBL ตัวนี้ครับ มันสิตั้งอยู่หม่องนี้แหละ แต่ว่าผมก็เอาไปให้ช่างแก้วครับ ช่างแก้วเพิ่นดูแลอยู่ครับตอนนี้ เลยบอกว่าให้เพิ่นเร่งให้ว่า 2 อาทิตย์นะ อยากให้แล้ว 2 อาทิตย์นะครับ เดี๋ยวสิเอากลับคืนมาไว้หม่องคืออยู่หม่องนี้แหละครับพี่น้อง มันมีปัญหาล่าสุด ล่าสุดมีปัญหาลำโพง ไฟมันเกินมา ลำโพงก็เลยช็อต ตัวพวกวงจรสัญญาณมันก็มีปัญหา ไปช่างแก้วเพิ่นดูแลครับพี่น้อง ก็ประมาณนี้ นอนบ่หลับครับพี่น้อง ตื่นมา ตอนนี้ก็สิตี 5 แล้ว อ๋อ ตอนนี้ตี 5 แล้วพี่น้อง ตอนนี้ตี 5 แล้วครับพี่น้อง มาเฮ็ดกลองชุดครับ พร้อมลุยงานครับพี่น้อง ประมาณนี้เนาะ สิมีงานอยู่วันที่ 28 นี่ครับ วันที่ 28 นี่สิมีงานอยู่งานหนึ่ง เป็นชุดฟูลแบนด์นี่แหละครับพี่น้อง เดี๋ยวขออนุญาตเก็บกลองก่อนครับท่านนี่ ครับพี่น้อง ก็จบไปสำหรับการบำรุงกลองชุดครับ กระเดื่องนะครับ ตอนนี้ก็เป็นเวลาตี 5 แล้วครับ สิเช้าแล้วครับพี่น้อง ขอบคุณทุกการรับชมครับพี่น้อง ก็นี่แหละครับ นอนบ่หลับก็หาแนวเฮ็ดนะครับ น่าจะเป็นวัย เป็นช่วงอายุเนาะครับพี่น้องเนาะ นอน คันได้นอนแล้ว ตื่นมามันนอนบ่หลับพี่น้อง นอนบ่หลับก็หาแนวเฮ็ดนะครับพี่น้อง ขอบคุณทุกการรับชมครับพี่น้อง ช่องสาระบ่าวไทยและแฟนสุดมา ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้กำลังใจสำหรับช่องเฮานำนะครับเด้อพี่น้อง ขอบคุณครับ สวัสดีครับ